ই, খা, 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 খা। ওই দেখো দল্লা, দেখরায় নি, ও চাচা, ইটা কিতা করলো? আমিও কিতা দেখলাম রে, আমিও কিতা দেখলাম রে। ওরে। ও ভাই, ইটা কিতা করলো, ও চাচা? আমার ক্ষেত ক্ষতি করলো। বাবা, তা দেখো না, দেখে, কইনা দেখে। ও দাদা, ইলান যদি আঙ্গর নানি কইনা যদি থাকে, তাইলে আমি বিয়া করমু, কুনু সমস্যা নাই, বুঝছো নি? এই, তুই নয় কিতার লাগি হারামির বাচ্চা, বাড়ি যাও। দূরা, আন্দু মাত, তুমি এক শয়তান আর আরেক শয়তানে তুমারে দুঃস্বপ্ন দেখাইছে। এই তুমি, সেই তুমি, যাকে আমি চাই, জান তুমি, প্রাণ তুমি, বুকে আসো তাই, ভালোবাসা দেও না তুমি আমার কাছে। ও ভাই। ইয়া আল্লাহ, ই কালা বেটি কিতা? ওয়াল্লা রে, ওয়াল্লা, ও কিতা দেখলাম? বাসি, বাসি, ছি, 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 ছি। ও দাদা, ও কল্লাই কিতা, অত কালা বেটি। আমি হইতাম তোর কুলেতে বসাইয়া তোরে করিতাম আদরে, তুই যদি আমার এ মন্তাজ আলী, অনো জাগাত খাড়া। খাড়াইয়া কিতা করতাম, লাভ আছে নি? এই, তুই লাভ করতে কিলা? তোর কথা ঠিক আছে নি, হে? আমার কথা ঠিক আছে, ওয়াদাও ঠিক আছে, অইলে তুমার কথা ঠিক নাই, তুমি আমারে ভুলি গেছো। ও সেলিনা, গেছস কিনা ভুইলা আমারে, আমি এখন রাস্তায় আটি তোর আশাতে। এই, ইতা লেটলেটা প্রেম কমাইয়া দেখা, বুঝছত নি? তুই বিয়া করিলিছস, হুরু তো অইগেছে। হাই গো সেলিনা, তোরে আমি কিলা বুঝাই? হুরুতা অইলে কি আর তোকে ভুলা যায়? যদিও হুরুতা অইয়া থাকে, তুই তো আমার অন্তরে এখনো জুয়ান আছস বে। ও সোনা মাই, ওলা প্রেম তুমার বাইয়া পড়ে নি? ইতা প্রেম অতদিন কই আছিল? ইতা প্রেম জাগাত আছিল, অইলে তুমি পল্টি লইলিলায় আমার লগে। মন্তাজ আলী, তোর ফাড়া মুখ বন্ধ কর, বুঝছত নি? তুই এখন একটা কামর কাম কর আমার। আমার ভাইর লাগি এগু কইনা দেখিয়া দেস না কেনে? ই দিমু, ই দিমু, অইলে তুমারে কিতা আমি পাইতাম নায় নি? হুন মন্তাজ আলী, আমারে পাইতে অইলে নানি এখন শর্ত মানতে অইবো। শর্ত মানতে কিতা তুই রাজি নি ক? রাজি, রাজি, এক পায়ে রাজি, শর্ত মানলে কিতা তুমারে পাইমু নি? তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা, নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। কও, কও, তুমার শর্ত কিতা? 1 নম্বর শর্ত অইলো গিয়া, তোর বউরে যুদি তালাক দিতে পারস, তা আমি তোর অইযিমু। আর 2 নম্বর শর্ত অইলো গিয়া, আমার ভাইর লাগি সুন্দর এগু কইনা তুকাইয়া বার করবে। মানে 1 নম্বর শর্ত মানা যাইতো নায়, 2 নম্বর খান পারমু। কইনা আইজু মিলাইলুমু, 1 নম্বর ইখান মানমু কিলা, বাচ্চা এগু অইগেছে আফজল, নাইলে তো করিলাম অনে। হুন মন্তাজ আলী, 1 নম্বর শর্ত যখন মানতে পারতে না, তে আমার পিছে ঘুরা বাদ দিলা। আর 2 নম্বর শর্ত যুদি রাখতে পারস, তে আমার ভাইর লাগি। 2 নম্বর পারমু, 1 নম্বর খান আইজ চেষ্টা করমু, দেখি তার বাদে তুমি আমার অইযিবায় নি। দেখি রে বাসু না। ইয়া মালিক, আরো ডামারো, আরো ডামারো, আরো ডামারো। ও মাই গড, সেলিনা, গেছস কিনা ভুইলা আমারে। আমি এবো রাস্তায় আটি তোর আশাতে, যা, যা, যা। 2 নম্বর শর্ত মনো থাকে যেন। আচ্ছা, নি যাচ্ছি, আরে দেখি চলে, আরে। আমারে দেখিয়া লাভ নাই, আমার শর্ত মানতে পারলে যাও ভাই, যাও ভাই, যোগী, যোগী, ইয়া, ই কি আমার জায়গা, কিলা খেলে? হায় রে, হায়, ও সেলিনা, গেছস কিনা ভুইলা আমারে, আমি এবো আশায় আছি, তোর আশাতে, হায় কবার। দেখি, হিগু ছাড়ি দিমু, হিগু ছাড়ি দিমু, আমার সেলিনারে চাই আমি। এক জীবন তোর পিছে পিছে আটলাম, তুই মরে চিনলে না। তুমার জীবন খুয়াইলিলায়, কিন্তু গাঞ্জা খাওয়া ছাড়লায় না। তুমি যুদি দেও না মন, গাঞ্জা চলবো আজীবন। তুমি অইলায় নাম্বার ওয়ান মদন, আর অউ গাঞ্জা খাইয়া খাইয়া তুমার অইবো মরণ। আমার মরণের পরে করবায় মতইরে স্মরণ। এখন কও তুমি দিবায়নি আমারে মন? আইচ্ছা মতই ভাই, কও চাই, একটা মন কয়জনরে দেওয়া যায়? রাস্তাখান ছাড়বায়নি, দেখরায়নি আছে পাও জুতা। আমার আছে তুতা, লও আতো জুতা, এরপরে তোর প্রেমো আমি ভুতা। হুনলে নি বুকার বুকা অন্তত। যা, তোর আতে ঠেলা খাওয়া ইটা ভাগ্যর ব্যাপার মতই মিয়ার, বুঝছো নি? শেষরা, আমি বড় শেষরা। তোর লগে যেন আমার বিয়া অইবো, আশা আমি ছাড়তাম নায়। আত্মবিশ্বাস আমার আছে তোর উপরে, বুঝছো? লগ ছাড়তাম না তোর। প্রেম আমি কিলা উসুল করা লাগে আমি জানি। আমিও কিতা দেখলাম রে, আমিও কিতা দেখলাম রে, আমিও কিতা দেখলাম রে, ও রত্না গো, আমিও কিতা দেখলাম গো। আল্লাহ মাবুদ, কিতা দেখছো? ওখান কও না কেনে? খালি কও কিতা দেখছো, কিতা দেখছো? এ বেটা আফজল, কিতা বেটা? ওই আয় বেটা। আমিও কিতা দেখলাম কিতা লাগাইছো? কিতা দেখছো? কিতা কও না কেনে? আমিও নাই বা নাই, স্বপ্নর মাঝে কিতা কিতা দেখছো তুমি? কিতা দেখছো? কও না কেনে তুমি? আমিও কিতা দেখলাম। তুমি মরি গেছো নি, ওটা দেখছো নি? ও পুত্রে, আমি মরছি না, তোর মার কপালে দুর্গতি আছে রে। বাবা, ও ভাই, তো কোন দুর্গতি নাকি? না বা। ইনো না রে, ও স্বপ্নে বাবা, আমিও কিতা দেখলাম। স্বপ্নে কিতা দেখছো বাবা? কিতা? ও, জরুর দাল মে কুছ কালা হ্যায়। আমি বুঝিলাইছি। তুমি স্বপ্নে ওখানো দেখছো, রায়বাড়িত কিতা জুলবাজুল করছো, আর মাইনষে কুত্তার লাখান বাড়ি বাড়ি মারিলছে তোমারে, ওখান নিচ্ছে না নি? দূর বেটা, তুই যেখান কইরে ইখান নায়, তোর বাপে বুলে আমারে লইয়া কিতা স্বপ্ন দেখছইন। ও, তোমার লইয়া স্বপ্ন দেখছইন না নি? আমি বুঝিলাইছি বাবা, তুমি মাইজিরে লইয়া স্বপ্ন দেখছো কেনে, মাইজির কোন বেটার লগে বিয়া অই গেছে। দূরা। আঞ্জু মাত, তুমি এক শয়তান আর আরেক শয়তানে তোমারে দুঃস্বপ্ন দেখাইছে। হুনো আমার কথা হুনো। সব স্বপ্ন নানি সত্যি অয় না। কিছু স্বপ্ন নানি দুঃস্বপ্ন অইয়াও থাকি যায়। দূর বলকে খারাপ টেটের ফুয়া। ইগু দুঃস্বপ্ন নায় মে। মাঝরাইতো যে স্বপ্ন দেখছি বাবা। এশারর নামাজ পড়িয়া উঠছি নানি, উঠা বাদে মাঝরাইতো আমারে যে স্বপ্ন দেখাইছে। আমিও কিতা দেখলাম গো। হায় রে আল্লাহ, কিতা দেখছো? ইখান কও না কেনে? খালি কও স্বপ্ন দেখছো, খালি কও স্বপ্ন দেখছো। কইতাম নি, আমিও কিতা কইতাম গো, আমারও তো মায়ার বউ গো, আমি কিতা কইতাম, ও কিতা দেখলাম রে। খুব লাগানো দেখছো। বাবা, কিতা স্বপ্ন দেখছো তুমি? কইতাম নি। কইলা, কইলা। কিলা কইতাম, আমারও তো মায়ার বউ। দূর আবার তুমি কইলে কও, না কইলে নাই। ইতা ফেরফেরি আমার ভালা লাগে না। আচ্ছা যাও, বাদ দেও। মাইজিরে কইমু তোমারে আর মারতে না। আন্ডারে কাম কাজ আছে রে ভালো না। ও পুত, কাম পাইবা অইলে মা পাইতায় না রে। মার আশা ছাড়ি দিতে অইবো। মাইজি পাইতাম না। আরে বাবা, আমার মাইজির কিতা অইছে? ও বাবা রে, স্বপ্ন দেখছি কিতা জানোস নি? বেজার অইস না কই, স্বপ্ন দেখি আমারে আইয়া কি কি উঠে এখন, "ও মন্তাজ আলী, তোমার বউ তো বাঁচতো নায়।" কইলাম, "কেনে?" কয়, "তোমার ফুয়াও বাঁচতো নায়, ও কালকের ভিতরে মরি যিবো।" কইলাম, "ই কিতা কও? আমার এক বউ আর এক ফুয়াউ আমার সম্বল।" কয়, "তুমি যত সময় পর্যন্ত তোমার বউরে তালাক দিছো না, তত সময় পর্যন্ত তোমার বউরে আর ফিরিয়া পাইতায় নায়। তোমার সংসার যদি তোমার বউয়ে করে, তে তোমার বউ বাচ্চা মরি যিবো।" কিতা দেখলাম? দূর বাবা, তো তোমার ইতা স্বপ্ন বালাইয়া উল্টা পাল্টা আর বদমাশি করার জাগা পাইরায় না, নানি? ও মাইজি গো, দেখরায় নি গো, বেটা স্বপ্নে দি আড়াই দিরে ও জিনিসটা। বেটা জেল্লা বেটিরে বিয়া করতে করি, ও জেল্লা বেটিরে স্বপ্নে আড়াইছে, আর ও তোমারে কথা লাগলে দি বেটা। তোরা বেটারে উড়িয়া গালি দিমু। এ বেটা, ইতা সব তান চালাকি। আমি অত বছর ধরি সংসার কররাম, তান কি ধরনর মানুষ আর তান কিতা তো চালাকি করা, ইখান কিতা আমি বুঝরাম মানে, আমি সবতা বুঝরাম। বুঝছি, আও চালাকি ত্রুটি বিচ্ছে না, অখন দেখলাম আরো উড়া খাই, বাগা লাগবো। ও বুড়া, কিতা চিন্তা কররায়? ও সোনা রে, আমারে তালাক দিলে ইতা চিন্তা কররায়? দেখছত নি? দেখছত নি, কিতা চালাকি করিয়া গেছে তোর বাপে? মাইজি গো মাইজি, বেটায় নানি রাইবাড়ি করতে করতে বেটার চরিত্র এমন খারাপ অইছে নানি, যে বেটির মুখে বেটায় চায় নানি, বেটার চরিত্র বাজি যায় গিয়া। আস্তা একটা চরিত্র বেটা। ওরে রে বাবা, বা হুনো এক কথা কই, যেতা বেটাইন নানি বিয়া মাতুন রাইবাড়িগিরি করইন, ইতার চউখ যেরা খারাপ থাকেও, কিন্তু ঘরর বউ তো সামলাইয়া রাখতো। ও সামলাই বেটারে রাখবা, বেটা আইছে না আজকে ঘরো, আমি বান্ধিয়া দিমু, তুমি খালি ফিটবা, খালি ফিটবা। ও, যা। কত বড় চরিত্র বেটা, আস্তা একটা চরিত্র। আইও, আইও গো, আইও। আইডা মাইজি। আটলা আমি না কত সুন্দর খানো। চলে তুই মার করে মরে এখানে গো। আমার যে মুরগো সুন্দর গো। আমার যে মুরগো। বাবা, আমার লগে চুপ করিয়া রাগ করিয়া এখন দেখো কি মুড়ামারি উতরিছে। তাও আবার ব্লকও করছইন। ও দিছি আমি ব্লক করিয়া। হাছাউ ঘুমো না কিতা? না আমার উপরে রাগ করি দম ধরি বই রইছইন। অত যে রাগ, কান থাকি যে অত রাগ আইলো। আলু রে, মূলা রে, তে, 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 তে। এই, তুই ইনো আইছত কিতার লাগি, হারামির বাচ্চা? বারই যা। অত রাগ করিয়া কিতা অইতো? আমি তো সরি কইলাম। তোর সরির গুষ্টি মার, অখান থাকি বারই যা। দেখো চাই, আমি কিতা করলাম? ঠাস করি আমারে ব্লক করলায়। অখন ঘরো আইছি, অখন ঘর থাকিও বার করি দিলাইরায়। যাগি, আমার ঘর থাকি বারই যাগি। ইয়াল্লা, আমি এমনেউ বেহায়া, আমি যাইতাম না। আচ্ছা, তো উঠো, একটা কই হুনো। মতইয়ে, গাঞ্জুরি মতইয়ে পাইয়া আমারে কিতা করছে কতো। তো আমি কিতা করতাম, গাঞ্জুরি মতইয়ে পাইছে, আমি তোরে কুলো লইতাম নি? আচ্ছা রে গো, বাদ দিলাও। কইলাম করি আমি গেছি গি নি, যাও, যাইতাম নায়। না, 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 যাইতায়। ইখানো খালার ঘরো বইনর বিয়া, কত ফুয়াইন আইবা, নাচিবায়, গান গাইবায়, এনজয় করো। দেখো কিতা শুরু করছইন, কইলাম তো যাইতাম নায়। কইলাম নু, বেশি মাতিস না, যাগি না। আচ্ছা, রাখো। কান তো ফাটাই করে। আর ইতা মারার দরকার নাই, অখন আত ধরি যাও। খা, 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 খা। খাইরাম তো আমি, কুনটা চউখ লাগে না নি? ও দাদা, কইরাম আমার এক ঘর গাইট লাগাইতায় না। ইলান আর কতদিন ডালে ডালে উকাইতাম। চামড়া আমড়া কুচ অই যায়। বিয়া দিলে তো দিলাইতায় কুনু মুখে এক লাইন করিয়া। ডেইলি খোয়ালে কইনা দেখরা, কইনা দেখরা। আরে বাবাই, কইলাম তো, সিটিসেল, সিটিসেল কইনা দিমু, মিস অইতো না, অইলে তুমার বইন দিলাইতে অইবো আমার ঠাইন। বদমাশর মা তুমি। কিতা কইলায় নি? না, তারিফ করছি, তারিফ। তারিফ করছো, অখন কিতা বইন দিবায় নি? বইন কিলান দিতাম বা সোনা, তুমার নু বউ আছে। হ্যাঁ, ইতারে তো তালাক দেওয়ার এক ব্যবস্থা করছি। ফুয়ারেও দরকার অয় তালাক দিলাইমু, তার বাদে আমি আমার সেলিনাকে চাই। এরে হুনো, বউ তালাক দিলে আমি রাজি আছি, ফুয়ারে 100 বার মানিয়া নিতাম পারমু। বউ থাকা কালীন আমি নাই রে ভাই, আল্লাহ মাফ করো। ও তো আজকে এক বুদ্ধি করছিলাম, অইলে কাম অইছে না, উতা মাইর খাইলাম না। আচ্ছা, যাও, আগে তার গালা ঠিক করি, বাদে তুমার গালা, তুমার কইনা ওকে, আমার সেলিনা ওকে। ও ডাইরেক্ট বিয়া মনো রাখি। এরে হুনো, তুমি কিতা করবায় না করবায় ইতা জানি না। এখন আমার ভাইরে লইয়া কুনানো যাইতায় অখান কও। আর ভাই যেছাতা করো, কইনা সুন্দর অইতে অইবো, স্মার্ট অইতে অইবো, আমার ভাইর লগে মানাইয়া চলতে অইবো। কইনা সুন্দর, বংশ বালা, হকলতা দিবো, অইলে তুমি কিতা দিবায় তে? দিতে কিতা কম দিমু নি? পয়লা তো তাইরে বিয়া করিয়া বুক ভরা ভালোবাসা দিমু, ইতা ভালোবাসা তাই জীবনে কুনু জাগাত পাইতো নায়, বুঝছো নি? আর রুফার গেছা চেইন নানি, মাইজিয়ে দিছলা নানা বাড়ি থাকি আনিয়া, আমার মুসলমানর সময়। অউ গেছা আমি যতন করিয়া রাখছি, অউ গেছা দিলাইমু তাইরে বিয়ার দিন রাইতো বাসর ঘরো। আগে চেইন। ধিক, ধিক। অত অইবো না, অইবো না, তাইলে মুসলমানি চেইন বুলে দিলাইতো, অত বেফাইসা, তুই তো অইতো না। সোনা এক ভরি নাইলে কানুন দিয়া দিতে অইবো, কানুন দিয়া দিতে অইবো, আমিও কইনা বালা দেখমু না নি। এরে হুনো, কইনা যুদি সুন্দর অয় না নি, সোনার চেইন আমি বানাইয়া দিমু আমার ভাইর বউরে। আচ্ছা, ইগুলা বাদে কিন্তু বউ সুন্দর অইতে অইবো, বুঝছো নি? আর এর বাদে কথা কিতা ঠিক? কোথায়? কথা তো ঠিক আছে, তুমার কথা যুদি ঠিক রাখো, তাইলে তো আমি রাজি আছি, না করলাম নি? আচ্ছা তো, তুমার জামাই নাই, আমিও তুমার লাগি বাড়িতে জামাই কোন আর ওগু বেটি যাই, এরে বেটি হুনো। ভালা উলা নাই। তুমি যুদি তুমার বউ ছাড়তে পারো না নি, তে আমার গেছে আইও, নাইলে দাঁত ফালাইয়া চিবাইলিমু, পানর লাগা। কইলাম তো, যাইতে এক তালাক দিয়া আইমু, আইতে আর এক তালাক, আর লাস্ট তালাক দিয়াউ তুমার রাঙ্গা করিলিমু আমি। আগে রে বা সোনা, বুঝছো নি, তুমি আমার গালা ঠিক করিয়া বাদে না হউক গালা দিতায়। খালি পাগল অইছে, নিজে বিয়া করতা, নিজে বিয়া করতা। আমার গালা তো দিতে অইবো, তুমি তো এমনেউ বিয়া। আচ্ছা, ইতার লাগি আটকিতে উঠতো নায়, বুঝছো নি? আফা, কইরাম যুদি আইজকু কইনা দেখাত যাই না নি, কইনার বাড়িত কিতা নিতা? সালামি উলামি দিতাম নি, অখান কউক্কা আমার। কিতা আর লইয়া যাইতায়? চিপস তিন প্যাকেট নিও গি, চানাচুর দুই প্যাকেট আর বিস্কুট দুই প্যাকেট। আচ্ছা। আর সালামি তুমার মনে চায় যুদি কইনা পছন্দ লাগে, তে দিয়াইও তুমার মন মতো। আচ্ছা, চল উঠো, উঠো, আরে, বারবার উঠো, আরে, রে, কবে ডেল মারতো না, অত অত করে না নি, কত কইনা দেখাইলাম, ও তারা কইনা বাড়িত তুমি জানো যখন আমার ভাইয়ে অ্যাক্সিডেন্ট করিয়া ইলা অই গেছে, তাইলে বারবার ইকান আর মাতরায়। বুঝছি, বিয়ার আগেও যে পেডেল মারের, বিয়া করা বাদে ইলা পেডেল মারলে কইনা না, আমি কিতা দেখতে আচ্ছা, যাও, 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 যাও। তুমি আসো, জামাই আনিও। যাও, যাও। I, I, আমি আসি। আমার কথা ঠিক রাখিও, আচ্ছা, যাও, আসো। আসি, আসি। কিতা যে করতাম চিন্তা করা। পান আর একটু মা খাইলে মুখ বসে না, যেমন পান খাইলে। তা তো ফালাইয়া চিবাইমু রে, মন্তাজ তোরে। ও ভাই, তুমি কান্দো কেনে? কান্দিরাম রে বাবা, আমার কত দুখ। তোর বাপে আমারে লইয়া সংসার করতো নায়, ঘরর মধ্যে হলদি নাই, মরিচ নাই, কুন্তা নাই। আমি আমার বাপর বাড়িত রতন দিয়া আনি আনি খাওয়াইছি। আমি বেটি মানুষ কিতা করতাম কও চাই? আমি যাইমুগি রে পুত, আমি যাইমুগি। তুই থাক তোর বাপরে লইয়া, আমি তোর বাপর লগে সংসার করাত না। আমি থাকতাম কেনে? গেলে তো আমিও তোমার লগে যাইতাম। লাগতো না, তুই তোর বাপর লগে থাক। না, আমি থাকতাম না। বেটায় রাইবাড়ি করইন, অনো রাইবাড়ি করইন, অনো রাইবাড়ি করইন, বিয়া লাগাই আনি কত টেকা পয়সা রুজি করইন। আর কোনো জাতের কোনো খরচ বরচ নাই, আন্ডা করো। বাবা খাইতো নি, ফুয়া বুঝার মাই তো খাইতো নি, তা কোনো চিন্তাও নাই। কিতা কইতাম রে পুত? বুড়ায় বুড়া কালো বিমরতি ধরছে। কিতা কইতাম, আমার কুনু কিচ্ছু কওয়ার নাই আর। কোন বিমরতি ধরছে তুমি জানো না নি? বেটায় অউ বয়সো তুমারে তালাক দিয়া পাঠাইতো বাপর বাড়ি। আর বেটায় অউ সেলিনা বেটিরে বিয়া করতো। এদিনকু বেটায় আমারে বাজারো লইয়া গেছে। অউ সেলিনা বেটির লাগি অত টেকি টাকি লইছে বেটায়। সেলিনা বেটি বাজারো আইছিল, কুনে এক ব্যাগ ভরিয়া দিছে বেটির গেছে। হাছানি, আইজ বুড়া বাড়িত আউক্কা, তাইন আমি হাঙ্গা করে লইমু। আমার নাম রত্না, আমিও দেখিয়া দিমু তাইন কিলা বিয়া করইন। ওগো মাইজি, আজকে তুই এসএমএস বেটার লগে বুঝাপড়া করলি বা। বেটারে জন্ম দিছলায় কিলা গো মাইজি, তুমারে দিয়া বেটায় বিয়া করতো। তোর বাবা, তুই ইতা কিতা কইলে? আর গরম তোর পানি বাচ্চাটা মাখাইয়া দিমু। পানি বাচ্চা খাইয়া কিতা করতে গো মাইজি? তুই কিতা করতে? তোর বাপে বাজার করে দিছে নি? না চাউলর বস্তা নিয়া দিছে? খালি খাইতে দিলে কস। আরে বাদি। ভাই, আমারে আর কত দেখাইবায়, আর কত বিয়া লাগি চেষ্টা করবায়। আমি জানি, আমার কপালো বিয়া টিয়া নাই, ইতা আশা বাদ দিলাও। ও বইন, নিরাশ অইস না। যে আল্লায় দুনিয়াত পাঠাইছইন, অউ আল্লায় সব কিছু করবা। বুঝছস, তোর যে সময় বিয়ার হুকুম অইবো, এমনেউ অইবো, চিন্তা করিস না। ও ভাই, মন্তাজ লাইবালে নু কইলা দামান দিবা। আরে বাবা, চিন্তা করিস না, মন্তাজ চাচায় কইছইন দামান্দর একটা ব্যবস্থা করবা। তাইন আওয়ার কথা তো, দেখিয়া যা গিয়া তুই। আমি যাইতাম নি? অয়, দেখিয়া আয় গিয়া। ও বইন, চিন্তা করিস না, বুঝছস, তুই মন খারাপ করিস না, সব আল্লার ইচ্ছা। আল্লায় যেটা করইন, বন্দার ভালার লাগি করইন। কিন্তু আমার কপালো তো বিয়া নাই, আর আন্তাজি অত মানুষ দেখাইয়া কত টেকা খরচ যার তুমার। হুনো দাদা, যুদি না ইবার কইনা আমারে দেও না, আমি যুদি বিয়া করি না, তাইলে কিন্তু আমার বইন তুমার গেছে বিয়া দিতাম। ও আল্লাহ, ই যে বেটেল মারা শুরু করছো বিয়ার আগে, কইন্যা দিতে যাই, আমি কইলাম সুন্দর অইয়া আটস না কেনে? কিলা লাগতাম? আমি তো সুন্দর অইয়া আটতাম। ওলা, টোলা, কিন্তু দামান্দ, ইয়া মালিক তো চলো বেটেল মারবে বে। চাচা, ইগু তো আমার অভ্যাস। আমি তো হুরু থাকি ওলা। আট রে, আট রে বাবা, আট। বাবা, যা, সাইড যা, যা, সাইড যা, যা। ভাইয়ে কইলা লাইবালে দামান লইয়া আইতো, এখনো আইলো না। ও মনাই, ও দেখো, ও মনে করিলাও কইন্যা, ও মনে করিলাও। তাইন নি কইন্যা? আইয়ো, ও মনে। বেটা মানুষ তো কইন্যা অইবা। কইন্যার ভাই, বদলা, বদলা, ওলা, বদলা রং, ওই দেখো, ওই দেখো দোলা, ওই দেখো দোলা, দেখরায়নি, বদলা। ইটা কিতা করলো? দেখরায়নি? দেখো, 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 চোখ লাগেনি, দেখো। ও দাদা, আমার দল করলো বাবা। ও ভাই, ইটা কিতা করলো? ও দাদা, আমার খেত কিতা করলো? বাবা, এটা দেখো না, দেখে, কইন্যা দেখে। ও দাদা, ইলান যুদি আঙ্গর নানি কইন্যা যুদি থাকে, তাইলে আমি বিয়া করমু, কুনু সমস্যা নাই, বুঝছো নি? আমার আবার চয়েস লাগছে, শ্যামলা রং সবচেয়ে সুন্দর। দোলা বদবদা যুদি নয় নানি, তাইলে ছিত্রি পড়ি যায়, অউ রং সুন্দর। ও ওলা সেম তার বইন, সেম এবলা মনে করিলা কইন্যা, তুমি কল্পনা করতায় পারো কইন্যা ওলা। অইলে কইন্যার ইনো মুখ দেখবায়, আস্তা শরীর দেখতায় পারতায় নায়। বেটি মানুষ তো, তারে দেখিলাও, তারে দেখিয়া মন জুড়াও, বাদে দরকার অয় কইন্যা গিয়া দেখিয়া আইবায়, তুমারে যুদি জানে চা। ও তাতা, তে আইও বালিত, ভাইয়ে ভাত চাইরা। ভাত চাইরা বুঝছি, মনে হয় এবার। ও ভাই, কইন্যা দেখছত নি? না ভাই, কিন্তু বেটা মানুষ। ও ওলা তার বইন, সেম বদলা মনে করিলাও কইন্যা, ওই দেখরায়নি। ভাই সুন্দর, তার কইন্যা কি লইবো বুঝরায়? সুন্দর অইবো। চয়েস লাগছে নি? চয়েস লাগছে। দেখি, ওই যে আকার, ওই যে দাঁত তো সুন্দর আছে। ওই দাঁত তো সুন্দর আছে, সাইড দাঁত তো, ওই দেখরায়নি। এই দেখছি, দেখছি। শরীর রে বাগু, ওই দেখো। দেখি, ওই শরীরও ঠিক আছে, মিডিয়াম। শরীর ঠিক আছে, ওই দেখো। ওই ইগু আর একটু নরম, ইগু না রোদি থাকতে থাকতে শক্ত অই গেছে। কিতা করতে যাইতে নি অখন কইন্যা দেখাত? দেখতে না নি? ও মানে, অখন যুদি কইন্যার বাড়ি যাও না, তে 2-3 হাজার সালামি দেওয়া লাগবো, বিস্কুট বাস্কুটও দিয়া আইতে অইবো, বুঝছো? আয়, আয়। অখন চাইলাম তুমার কইন্যা চয়েস লাগছে নি? চয়েস লাগছে। তে ওলা বদলা। কইন্যা না, বেটা চয়েস লাগছে। ও, হা, OLA, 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 ওই ভাই যেলা সুন্দর, কইন্যা ওলা সুন্দর। অখন চাইলাম কিতা আমরা অন থাকি ঘুরি যাই। গিয়া ডেট ফালাইয়া নানি, ডাইরেক্ট বিয়ার এক তারিখ দিলাইমু। আর কুন দিন আমরা মানুষ কয়জন লইয়া যাইতাম, তারা কিলাখান খাবাইবো, ওটা মাতিলিমু নে। আর অখন যাইগি। কইন্যা দেখতাম না নি, কইন্যা দেখতাম না। সালামির টেকাগুন বাঁচাইলে না। বুঝছি। তারা মানবো নি, তারা মানবো। আমি মানাইমু নে, তুমি রাজি নি? আমি রাজি। ও, সেম কইন্যা। সেম অইবো। ভাই সুন্দর, তে বইন সুন্দর অইবো। সুন্দর, সুন্দর অইবো। সুন্দর, ভালা লাগছে নি তো? ভালা লাগছে। ওলা মুখর ফিগার সিধা। তে যাইতায় কি নি? খানু। বাড়িত? ওই, ওই। চলো। ও ভাতিজা, তুমার বাইরে গিয়া চাকরি কইন্যা আমরার চয়েস অই গেছে, আর বাড়িত যাওয়া লাগতো না। এক বাতো টিপা মারলে আস্তা টুপির খবর কওয়া যায়। আমরা জানিলিছি তুমার বইন কি লইবো, যাইরাম গি আমরা, বুঝছো নি? ও তাতা, আমারে দেখিয়া পছন্দ লাগছে নি? ও তো, ও তো, ভাই গেলা বইন ওলা, যাওগি, যাওগি, আইও, আইও, সালাম আলাইকুম। কইন্যা। ভালা অইবো, ভাইয়ে করতো ভালা অইবো, সুন্দর অইবো। মনে করতে পারো, হে কইন্যা। বুঝছি, বুঝছি। ভালা লাগছে। ও, ভালা লাগছে। তে আইও যাইগি। আইও, আইও। বাবা, দেও, এক প্যাকেট আমারে খাবাও। আমার 1 প্লেট খাবা। ও কুনটা বেটা যাইবো, ঘরো খাইবা, ইনো যাইবা, সালামি দিতা। ভাই দেখিলিছো আর কইনা দেখা লাগে নি? এই, তাই কি নি? ঘরর হকলটি সুন্দর তোর, আইও, আইও রে ভাই, আইও। বিয়ার সাজনি সাজ কন্যা গো, বিয়ার সাজনি সাজ কন্যা গো, বিয়ার কি গো বে, ঘর দুয়ার ভাঙলে? কিতা রে মনাই? তুই নু বউ কইনা দেখাত গেলে, তুই বিস্কুট আস্কুট লগে লইয়া আইলে কেনে? আপা, কইনা উইনা দেখিয়া আইছি, যে সুন্দর কইনা, আমার যে ভালা লাগছে। তে বিস্কুট আস্কুট লইয়া আইলে কেনে? না, বউ, কইরা। দেখিস করবে? অইছে কিতা জানোস তুই? মন্তাজ ভাই এখানে আমার লইয়া গেছইন কইনা দেখাত। রাস্তাত নু আমি গো বইন গো কইনা দেখিলাইছি। অলান সুন্দর গো বইন নানি কইনা, চউখ ফিরানির মতো নায় গো বইন গো। বুঝা যায় নানি চুম্বকে আর লুয়ায় নানি ছটা লাগি যিবো গো বইন। কইনার উরা তুরা দেখিয়া আইছি গো বইন, যে সুন্দর। বুঝলাম না রে মনাই, ইতা কিতা মাতস তুই, হে? কইনা তুই রাস্তাত দেখলে কিলা? কইনা বেটি কিতা রাস্তাত আইছিল নি? আর তোর লগে নু মন্তাজ গেল, মন্তাজ কই? বইন গো বইন নানি, মন্তাজ ভাই গেছইন নানি তান বউরে তালাক দেওয়াত, আর তোরে গোস্তা বেটা, বুঝছস নি, তান বউরে তালাক দিয়া। আর গো বইন কইনা দেখিয়া তো গো বইন নানি আমি পুরা পাগল অই গেছি। অলান সুন্দর গো বইন কইনা, চউখ ফিরানির মতো নায়। আমার মনে চায় একটা গান গাইতাম। বেবাটর বেবাটর মাত হুনো, এই। তুই কইনা রাস্তাত দেখিয়া আইবে কিলা, হি? তুই কিতা দেখছস আমারে খুলিয়া ক রে বাবাই। হুন গো বইন, আমি কই তোরে। মন্তাজ ভাই আর আমি তো যাইতাম না কইনার বাড়ি, তুই আনা দিছি। এর মাঝে গো বইন গো মাঝখানো গিয়া পাইছি কইনার ভাইরে। কইনার ভাইরে দেখিয়া আনি মন্তাজ ভাইয়ে কইরা, অউ লাগি কইনার ভাই। তুমি দেখিলতায় পারবায়, অখন কইনার ভাই যেলান কইনা অলান। ভাইয়ে আর বইনে মিল থাকে না নি, অনেক সময় চেয়ারার, বুঝছস নি? ও নানি গো বইন নানি, বালা টিকে উল্টাই পাল্টাইয়া উদলাইয়া কইতে গেলে, বুঝছস নি? টেঙ্গে টুঙ্গে দেখিয়া আইছি গো বইন। নাক মুখ গো বইন চুরিরে খান্দার, বুঝছস নি? আরো আমি উঠলাম, তাইলে যেহেতু কইনার ভাই সুন্দর, কইনাও সুন্দর অইবো, বুঝছস নি? এই, কইনার ভাই সুন্দর অইতো পারে, কইনা তো টেরাও অইতো পারে, কালাও অইতো পারে, কানাও অইতো পারে। তুই ইগুরে দেখিয়া ইগুরে ফাইনাল করলি কিলা? না, না, না। তা হুন, কইনার ভাইরে আনি মন্তাজ ভাইয়ে যে বাটে দেখাইছইন, আমি অখন উদলাই বাদলাই দেখিছি। ইলান তো কইনার ইটা দেখা যাইতো না, খালি কইনার মুখ দেখা যায়, বুঝছস? কইনার ভাই যে সুন্দর না কইনা অইবো, তাইন কইছইন। আমি তো আবার কথা বিশ্বাস, ওই যে, আমি আর টেকাও 1000 বাঁচাইয়া লই আইছি, কইনা যে সালামি ইটা মাত্র লই আইছি, আর ওই যে বাঁচা। চিপ লইয়া আইছি, যেলান লইয়া গেছে বলা। কইনার বাড়িত তো আর যাওয়া লাগছে না তার লাগি। তে লাভ অইছে নি আমরার, অখান তা কছাই। মন্তাজ আলী ভাইয়ে কিতা বিয়া উয়া ঠিক করিয়া আইরা? ওই, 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 তাইন আমারে কইছইন না নি, তাইন ফোনো মাতিয়া বিয়া উয়া ঠিক করিলিবা, তাড়াতাড়ি ফেলাই দিবা, তাইন রেডি অইয়া আইবা। তান বউরে তালাক দিয়া, বুঝছস নি? আইও তোরে তাইন বিয়া করিলিবা, আর আমারেও বিয়া করাই দিবা, আমিও নয়া কইনা আনি দিমু, আমার যে ফুর্তি লাগে রে গো বইন, মনে চায় গান গাইতাম। এই তুমি, সেই তুমি, যাকে আমি চাই, জান তুমি, প্রাণ তুমি, বুকে আসো তাই, ভালোবাসা দেও না তুমি আমার কাছে। ও ভাই, ও মনাই রে, তোর মির্গি বেমার আছে রে ভাই, উঠি দিব, তুই আর ফালাইস না। ও মনাই, মনাই রে, ও মনাই, ইয়া আল্লাহ, ও মনাই, মনাই রে, ও মনাই, দেখো তাই কিতা করে রে, ও মনাই, আমার ডর করে রে ভাই। আল্লাহর দোহাই, তুমি ইলা কথা আর কইও না রে গো, তুমার ভালা অইতো না রে গো, তুমার ভালা অইতো না। বাবা, তুমি ইলা কথা কইও না রে বা। তুমি যদি আর বেটিরে বিয়া করতে আনলায়, তে আমার মাইজিরে বিয়া করলায় কেনে? তুমার আল্লাহর দোহাই লাগে রে বাবা, না মরি যিমু। আমার মাইজিরে তালাক দিলাইলে না মরি যিমু বা, না কই যাইমু বাবা। কইলাম যদি আমার শেষ কথা, আমি মন্তাজ আলী রায়বার, তুমরারে ঘর দরজা বানাইয়া দিছি, হকলতা করিয়া দিছি, তুই যদি আমার লগে থাকস, তাইলে আমার গেছে থাক, আমি আরো কানাঙ্গা করমু, তাইর লগে আমি আর সংসার করতাম না, না করি দিলাম। আমি ভাবছিলাম না রে গো, অউ কথাখান তুমার মুখো তনে হুনমু, আমি ভাবছিলাম না রে গো। তুমি যদি বিয়া করার অয়, তুমি বিয়া করিলাও, তবে আমারে তুমি তালাকটা দিও না, আমার ফুয়া লইয়া যাইবার কুনু জাগা নাই রে গো আমার। হায় রে হায়, কইলাম নু ফুয়া আমার গেছে থাকবো, ফুয়া যদি আমার লগে থাকে, তোরে লইয়া সংসার করা যাইতো না, আমার গেছে কুন্তা রইছে না, আমার মন অগুর গেছে, তাই কইছে তোরে লইয়া থাকলে তাই সংসার করতো নায় আমার। তুই বাখানোকা বেড়া লাগাইস না, এই ফুয়া তুই থাকতে অইলে থাক। ও বাবা, আমি একলাই তুমার লগে থাকতাম পারতাম না। আমার মা তো আমি কুনু আলো যাইতাম পারতাম না। দরকার অইলে আমি তুমার গেছে যাইতাম না। আমি একটা বাড়ি জ্বালাই দিমু। একটা বাড়ি আগুন দি জ্বালাই দিমু, দেখবায় নে। আচ্ছা, তালা লড়াচড়া করো, চাবি বাবার আতো। মারে, মারে, তোরে শেষ তালা। জীবনে ভালা অইতো না, এই বেটার দেওয়া। বাবা, আমি তোরে লইয়া কই যাইমু রে বাবা? রাস্তা, রাস্তা যাবো, তারপরে আমি এই বেটার সাথে চলে যাইতাম না। যাইতাম না, আল্লাহর কসম দিবা রে ভাই রে। বিশেষ অইছে কি, কইন্যা খুব পর্দাশীল, ভাইগুতো খুব ভালা। তো কইন্যার ভাইরে লইয়া আইলাম, ভাতিজারে লইয়া আইলাম, আমার কামখানো বাট্টি করার লাগি, বাট্টি তো আর অই গেছে। হকলতা করিয়া ঘর গাইট লাগি গেছে, অখন আমি অইছে কি, তানরে লইয়া ঘর গাইট লাগতাম। ও মন্না, যেহেতু বউ আনিছো, খুব পর্দাশীল। তুমি তুমার দাম্পত্য জীবন সুখর করো, আমি আমার দাম্পত্য জীবন সুখর করি। আর আমরা উঠি যাই না কিতা? ইলা উঠি যাইমু কিলা? ভাইরে, অতদিন বইনে তুমারে খিয়াল রাখছে। অখন যখন বইন ঘর গাইট লাগি গেছি, বইনে তুমারেও ঘর গাইট লাগাইয়া দিলাইছি। তুমার আয় আপদে বিপদে আফা আছলা। আয়, আয়। আইজকু থাকি তুমার বউ আনিয়া দিছি। আয়। আফা আইয়া কুনু সময় বিচার পাইতাম না। না, না। আমার ভাইর বউ আমারে বিচার দিছে। না, বিচার উচার পাইতায় না, বুঝছো নি? আমি দরবারর মানুষ, তুই কইছেন, আমার নিজর জান লইয়া ফেডেল মারতে মারতে জীবন যায়, বুঝছো নি? সারাদিনে কয় হাজার ফেডেল মারি আমি নিজেও যাই। ওবা দাদা, অখন তো দুলাভাই অই গেলা, আমার বইনরে হুয়াগ করি রাখিও, বুঝছো নি? তান জীবনে আনি খালি দুঃখ পাইছইন, সুখ পাইছইন না। অউ আরো খচ্চরর গেছে বিয়া দিছলাম, খচ্চরে আমার বইনগুতারে ছাড়ি দিলো, বুঝছো? তুমি আমার বইনগুতারে মারিও ধরিও না, বুঝছো নি? নাইলে ফেডেল মারিয়া তুমার জীবন শেষ করি ফালাই দিমু, চিন্তা তো। আমি কি যাচ্ছি? খালি তুমি দোয়া করিও আমরার লাগি। আমরাও সুখে থাকতাম, তুমি তাইনও সুখে থাকতায়। আও, এবলা যাই কি? ওবা, আরে, তুমি আমার দুলাভাই গিয়া আমার বইনরে সালাম উলাম করো তে। উঠো। উঠো। আমার দুলাভাইরে সালাম করো, আমার বইনরে সালাম। ও বইন, ই গরমর মাঝে কালা মুজা খান গার থাকি খুলো চাই। ইয়াত মুজা কেনে লাগাইলা, কালা? আত মুজা কেনে খুলো? না, আসলে আত মুজা নায়। হ্যাঁ? আত মুজা নায়। হ্যাঁ? মুখ দে, মুখ দে। ইয়া আল্লাহ, ই কালা বেটি কিতা? ওয়াল্লা রে, ওয়াল্লা, ও কিতা দেখলাম? আসি না, ছি, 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 ছি। ও দাদা, ও কল্লা কিতা, অত কালা বেটি। ওবা, কইছলাম নি, সত্য কোনোদিন লুকায় রাখা যায় না, বুঝছো? ঠাটা পড়ি গেছে। ও ভাই, তুমি শরম নি পাইলাই? অত কালা। ও ভাই, ও ভাই, তুই শান্তি অ ভাই, ভাই, অনো বয়, তুই পড়ি যিবে, সে তুই ছাড়া মোর কেউ নাই। এ বেটা, তুই অলা প্রতারণা করতে আছস নি আমার ভাইর লগে, হে? আমার ভাই বেমারি দেখিয়া, কইন্যার ভাইরে রাস্তা থাকি দেখাইয়া তুই লইয়া আইছস, কইন্যা দেখানিত লইয়া গেছস না। অউ চালাকিতি করলে না নি, ইটা সুদ তুললে তুই আমার উপরর, না নি? ও মন্তাজ চাচা, তুমি লইলে তারা জানে, আমার বইন কালা, তারা নু আনছে তুমি কইলায়। আহ, তোরে বা, আমারে মাততে দেও। বিষয় অইছে বুঝছো নি, সেলিনা? ও এ কইন্যার ভাই দেখছে, ভাই দেখিয়া কর কইন্যা সুন্দর অইবো। ও আমি তো কইছি, কইন্যা সুন্দর অইবো, ইলা কালা আমি জানি না। আসলে কইন্যার ভাই দেখিয়া তো কইন্যা অনুভব করা যায় না, দুষ তার। আচ্ছা, তাকি তো গিরা যখন লাগি গেছে, কালা জগতের বালা। না, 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 আমি ই সংসার করতাম না, ই কইন্যা লইয়া আমি থাকতাম না, কইন্যা যে কালা। বাবা দামান, অনো আখতো। সব দায় দায়িত্ব সব ভার দিলাইছো কার উপরে? রায়ভারর উপরে। এখন বিয়া অই গেছে, এখন মানতে অইবে, আর কুনু উপায় নাই। ও বাবাই, অনো আখতো। আমি তান উপরে বল ভরসা দিছলাম যে তাইন এগু বালা সুন্দর সান্দর কইন্যা বেটি। আমি তো পয়লাও কইছলাম আমার ভাইর লগে যেলা মানাইয়া চলতো পারে, অলা একটা বেটি দিবা লাগি। আমি তো ভাই আমার ভাইরে কালো ফালাই দিছি না যে তুমি দড়িয়া বান্ধিয়া কালা ফুড়ি এগু গলাত বান্ধিয়া দিলাইতায়। আমি তুমার ঘরো সোনার চান আর যাইতাম নায়, মনো রাখো তুমি ইকা। আমি রাখতাম না। ও বাবা, তুমার কান্দন বন্ধ করো রে বা। ও বা চাচা, তুমি তো এনে বেইজ্জত করা ঠিক অইছে না রে বা। আমি তো কইছি আমার বইন কালা। আরে বাল্লা, তুমি আখতো। তারা ইটা কইছে, তাইন ইটা কইছইন, বালা এগু কইন্যা সুন্দর সুন্দর অইতো। খালি কালা অইলে তো সুন্দর অয় না। তাই কত সুন্দর, তে তারা দেখিয়া আনলো না কেনে? এ মন্তাজ আলী, তোর ছাপা খান আর আমার সামনে বাইরিস না, বুঝছত নি? তুই মনো করছস আমার ভাই সহজ সরল, কালা গু আগলস গলাত গছাই দিতে, আর আমারে নিতে গিয়া না রে, তোর অলা সাহস, আমি তোর ঘরো যাইতাম নায়, তোরে দেখস না আজকে কিতা করতাম পারি আমি। আফা, আপনে আমার কথা খানতা হুনুক্কা। আসলে আমি বিয়া বইতাম আছলাম না, আমি জানি আমারে কেউ নিতো নায় বা আমার বিয়া অইতো নায়, কারণ আমি কালা। আমি আমার মনরে বান্ধিলছিলাম, কিন্তু রায়ভার চাচায় জোর করায় অউ আর কি আমি বিয়াত রাজি অইছি। আমি মনো করছি সবাই রাজি, কিন্তু এখন না দেখলাম যে কেউ রাজি না। তুমি যদি না মানো, তাহলে আমার বইনরে লইয়া যাইমুগি। ও বা চাচা, ইটা ঠিক অইছে না। না, না, তুমার বইনরে লইয়া যাওয়া লাগতো নায়। তুমার বইনরে লইয়া আমার ভাইয়ে সংসার করবো। আর তাইন যে অত বড় ঘটনা করছইন, তাইন আমারে বিয়া করতা করি, তান ঘরো আমি যাইতাম করি, তান ঘরো তো আর আমি যাইতাম নায়। আর ফুসলাই ফাসলাই অউ কালা ফুড়ি আমার ভাইর গলাত দিছইন, সমস্যা নাই, অউ কালা ফুড়িয়ে সংসার করবো আমার ভাইর লগে, কিন্তু আমি তান সংসার করতাম না। ওটা মাতলে অইবো নি? আমার আজমা বউ ছাড়িয়া আইছি তুমারে বিয়া করার লাগি। বউ বাচ্চায় কান্দের, তার বাদেও মানছি না, তিন তালাক দিছি। এর বাদে তুমি কইরায় আমার সংসার করতায় না। কালা বেটিয়ে যেহেতু সংসার করবা, তুমিও আমার সংসার করবায়। জি না, ইটা তো আর কুনুদিন অইতো নায়, বুঝছো নি? তুমি তো আসলে রায়ভার নানি, এক নম্বর বাটপার। রায়বার অকল কুনুদিন ভালা অইন না। অউ তালি, হউ তালি, একখানো চাইন জোড়া তালি, বুঝছো নি? আমি তুমার লগে যাইরাম না। হুনো গো বইন, একটা কথা কই, তুমার সব কথা আমার পছন্দ অইলো না। রায়বারে করে রায়বারের ধান্দা, ডাক্তরে করে ডাক্তারি ধান্দা, ব্যবসায়ী করে ব্যবসায়ী ধান্দা। তুমি তাইন কিতা করছো? সব ভার দিলাইছো রায়বারের উপরে। নিজের গেছে মাথাত কুন্তা রাখছো না, নিজের বুদ্ধি খাটাইছো না, এর লাগি ঠগা খাইছো, বুঝছো? হাছা এখান কথা কইছো বেটা। রায়বারে করে রায়বারের ধান্দা, ব্যবসায়ী করে ব্যবসার ধান্দা, গাঞ্জুরিয়ে করে গাঞ্জার ধান্দা, চুরে করে চুরর ধান্দা, সকলে সকলর ধান্দায় থাকে, তার ব্যবসা চলতো করি। আমিও রায়বার, আমার ব্যবসা চলতো করি, আমি শহরে নগরে থাকি। তারা তো হকল বিশ্বাস আমার উপরে দিত না, তারা অন্ধবিশ্বাসী অইগেছে। যে কুনু জিনিস করতে অইলে নিজে দেখতায়, নিজে হুনতায়, পরারে দিছে লাভ অইতো না। যে কুনুর উপরে ভার দিবায় গছাইয়া, হে তার ব্যবসার ধান্দা করবো। আমার উপরে ভার গছাইয়া দিছো, আমি তো আমার ধান্দা করছি, ইনো আমার দুষ নি? হাছা নি, ও সোনারে, তুমি তুমার ধান্দা করছো না নি? তুমার ধান্দা অখন আমি বার করি কিলা? বারো, বারো, বারো। শয়তানর শয়তান। ও ভাই, মনাই রে, কালা আসলে জানোস নি, জগতর সবচেয়ে থাকি ভালা। কালার মাঝে কুনু ময়লা থাকে না বে। মানিয়া নে গি তুই, আর বইন তো আছি, বইন দেখমু সব কিছু। তুমি আমারে যেহেতু দিলাইছো, তে আমি আর কিতা করমু? কালা কাঠি লইয়া থাকমু।